ថៃសរសើរម្រេចកំពតថាល្បីល្បាញនិងមានក្លិនឈ្ងុយជាងម្រេចទូទៅអញ្ញូថាហើយគិតអីចេះខុសពេលនេះចេញកន្ទុយពិតហើយតានេះថៃដាក់ការសង្ស័យថាកម្ពុជាបាននាំយកថ្មពីដីថៃទៅសាងសង់ប្រាសាទនានានៅក្នុងទឹកដីកម្ពុជាស្រីបង្កើតរបស់លោកអ៊ីឡុនម៉ាស់រងទុកដោយសារតែបងប្រុសរបស់នាងគឺជាមហាសេដ្ឋីពិភពលោកគេទីទំនីទំហំទឹកប្រាក់ក្រោយគេសួរថាសល់អីខ្លះហើយតាំងពីលក់ជ្រូកខ្វាញ់ល្បីតាម TikTok មកលោកប្រយុទ្ធច័ន្ទអូចាត្រៀមប្រកល់ការិយាល័យធ្វើការឲ្យនាយករដ្ឋមន្ត្រីថ្មីកំពូលតារាចម្រៀងមានការពិចតាពោសសាសសុខពិសីថាស្អាតនិងចេះផ្ដោតតម្លៃឲ្យរៀមច្បងរឿងលោកបឺតសម្រាប់ចង់ពិនិត្យ DNA បញ្ជាក់ថាកូនអធិរាជសំឡេងមាសលោកស៊ិនស៊ីសាមុតមិនអាចកើតឡើងឡើយជេកម៉ាបានចាក់ចេញពីដំណែងជាស្ថាបនិករបស់ក្រុមហ៊ុនអាលីបាបាចិនមិនពេញចិត្តទៅនឹងប្រធានាធិបតីអាមេរិកដែលបាននិយាយថាមេដឹកនាំចិនគឺជាមេដឹកនាំបដិការប្រទេសឥណ្ឌាបានបញ្ជាទិញយន្តហោះចំនួន500គ្រឿងភ្លាមភ្លាមសារព័ត៌មានរបស់ថៃឈ្មោះ World Post បានផ្សព្វផ្សាយថាម្រេចកំពតគឺជាម្រេចពិសេសបំផុតក្នុងចំណោមម្រេចទាំងអស់ដែលមានរសជាតិហឹរនិងមានក្លិនឈ្ងុយជាងម្រេចទូទៅម្រេចខ្មៅពីខេត្តកំពតដែលដាក់លក់នៅតាមអនឡាញមានតម្លៃខ្ពស់គឺ70ដុល្លារអាមេរិកក្នុង1គីឡូក្រាមចំណែកម្រេចសខាត់កំពតវិញមានតម្លៃខ្ពស់ជាងនេះទៀតហេតុនេះគុណសម្បត្តិល្បីល្បាញរបស់វាបានធ្វើឲ្យម្រេចកំពតក្លាយជាទំនិញនាំចេញសំខាន់មួយរបស់កម្ពុជាដែលមានទីផ្សារលក់ចេញនៅសហភាពអឺរ៉ុបនិងការប្រាក់ចំណូលដល់កសិករខ្មែរជាច្រើននាក់សារព័ត៌មាន World Post លើកឡើងថាកាលពីឆ្នាំ2016សហភាពអឺរ៉ុបបានប្រកាសថាម្រេចនៅខេត្តកំពតនិងកែបគឺជាទំនិញក្នុងតំបន់សម្រាប់សម្គាល់ភូមិសាស្ត្រដែលសារផ្ទៃដីដាំដុះអំណោយផលបានធ្វើឲ្យទិន្នផលម្រេចកំពតល្បីល្បាញនៅទូទាំងប្រទេសកម្ពុជាមានតែខេត្តនៅភាគខាងត្បូងប្រទេសប៉ុណ្ណោះដែលបានដាំម្រេចនាំចេញទៅក្រៅប្រទេសនៅក្រោមឈ្មោះថាម្រេចកំពតរបស់កម្ពុជាកសិករនៅតំបន់នេះដាំទាំងម្រេចសម្រេចក្រហមនិងម្រេចខ្មៅហើយភាពខុសប្លែកគ្នានៃពណ៌ម្រេចគឺអាស្រ័យទៅលើពេលវេលានិងវិធីប្រមូលផលបើគេទុកវារយៈពេលយូរម្រេចទុំនៅលើដើមនឹងកាន់តែផ្ដល់រសជាតិហឹរនិងមានក្លិនឈ្ងុយខ្លាំងម្រេចកំពតបាននាំចេញទៅលក់នៅអឺរ៉ុបតាំងពីចុងសតវត្សរ៍ទី19មកម្ល៉េះហើយចាប់តាំងពីពេលនោះមកម្រេចកំពតមានតម្រូវការច្រើននៅលើទីផ្សារលោកវួនធីជាម្ចាស់ចំការម្រេចមួយកន្លែងនៅខេត្តកំពតនិងជាអ្នកនាំចេញម្រេចរៀបរាប់ថាលោកទទួលបានប្រាក់ចំណូលច្រើនពីម្រេចក្នុងមួយឆ្នាំមួយឆ្នាំប៉ុន្តែការដាំម្រេចសម្រាប់នាំចេញមិនមែនជាការងាយស្រួលទេពីព្រោះលោកត្រូវប្រឈមនឹងអាកាសធាតុប្រែប្រួលនិងសត្វល្អិតផងដែរលោកបន្តថានៅឆ្នាំ2023ទិន្នផលផលិតផលនឹងធ្លាក់ចុះជាងពាក់កណ្ដាលបើធៀបនឹងឆ្នាំ2022ពីព្រោះមានភ្លៀងធ្លាក់ខ្លាំងនិងអាកាសធាតុក្តៅធ្វើឲ្យម្រេចជ្រុះផ្កានិងមានសត្វល្អិតប៉ុន្តែលោកមិនអាចប្រើប្រាស់ថ្នាំគីមីឬថ្នាំកម្ចាត់សត្វល្អិតទេដោយសារលក្ខខណ្ឌនាំចេញទៅកាន់ទីផ្សារអឺរ៉ុបកំណត់មិនអាចប្រើថ្នាំគីមីដូច្នេះម្ចាស់ចំការម្រេចទាំងអស់ត្រូវតែយល់ព្រមធ្វើតាមស្តង់ដារនេះដើម្បីរក្សាគុណភាពនិងកេរ្តិ៍ឈ្មោះម្រេចកំពតលោកវុនធីបន្ថែមថាវាសនាអ្នកដាំម្រេចមិនទៀងទេពីព្រោះលោកមិនអាចប៉ាន់ស្មានពីតម្រូវការម្រេចនៅទីផ្សារក្រៅប្រទេសបានទេបើគ្មានកូតាពីក្រៅប្រទេសម្ចាស់ចំការម្រេចតូចៗដូចជារូបលោកត្រូវតែលក់ម្រេចទៅឲ្យឈ្មួញកណ្ដាលឬលក់ឲ្យក្រុមហ៊ុនអន្តរជាតិដែលធ្វើអាជីវកម្មដាំដុះផលិតនិងនាំចេញចុងក្រោយលោកប្រាប់ថាលោកពេញចិត្តនឹងមុខរបរនេះការពិតដូចជាការគិត
นึ่งการตีตกจีมุนหมกแมนท้าบันเตติดในปีขังมกไทยนึ่งมีการบำเพ็ญปฏิมินเลือกสอบทั้งไงนึ่งติดนี่มันท้าแต่เรื่องโตตาจะเรื่องมหอบอาหารประจำทั้งไงเรื่องบาปทอขมายนึ่งเรื่องเกมระดับโดนตาได้บรรซอตกเลือบเตียงเซลาจะรักรอปอนชนามบอกหายก็ได้อย่างนานติมีโดจีกบาดระบำนึ่งประดานนี้ได้บานชละอริบรบตังปีชีวพิบการุณในประจำทั้งไงระบบการบุชีละนั่งละได้ไล่ในเครื่องประเทศไทยเกมมีบันดาลทรายอำเภอเรื่องมันเปิดอำเภอการบุชีต่างนี้เตยใจใจในเลือกสกาโลกจันนะไฮสมันตะกันประเทศเกมมันบานควายควาไล่ปุ๋ยคือหักใบโดยจิตทัวมันดังมันลื้อหรือเชื่อสไลพีปปอดมีในเครื่องสโลเกนังนอรอกับทรายพิจารณาดำเนินเจตนาจองไอบริติดอตเตยกระไรปิดขมายบานดังอำเภอเอาไว้ได้ปุ๋ยจองไอดังดอยกรมนี้บานอริคุณครูวิธีทรายบอมพอนบอมเพลกะปิดดอยมีประปอนอบรมตามบันไดสกุลนี้จำช่วยทรายมันได้ลดทั้งไงน่าไหลอภิกรรมบุชีได้บานจัดกรรมบุชีท้าบานลดจำลองวาปทอคลุนครุบเรื่องเตียงได้คลุนคือจิตไทยมันตอนมีกำนัดเชื่อประเทศพองในสมัยรอบปอนชนะมนุษย์โดยเด็กกรมการเงียบสายระบบ KBN News ทรบานเบาสายโรคกาปัจจิเรย์มาขายระหดเมียนบงปอนมหาจนขมายคละมันเลิกตกจัดแถมแตงเมียนการสงสัยตะเลิกการสับสายเบาสายระบบ KBN News การไปเปย์กลงมอบกมีนบรรทุกใบชีประชมตนังการิกลในขนมพลายวิจมีนหรืออวิจมีนอย่างนาก็ได้ยังขยมนาตาประการจำหอบสายกาปัดได้กระดับจับยกในเรื่องน้าได้มีเละกันนาอรสาบครั้งนั่งมันรุมคานตลอดการกอมโตรระบบมหาจนทองได้จะแสดงนักการประพฤติทำไมนี้เนี่ยเลงบันไดสกุลไทยบันจับดามสายบางใบสถานอภิประวัติศาสตร์บันดาบันดาหายขณะนี้กดบันดักการสงสัยหนึ่งสั้นทานท่าทมอประสาทเซมเซได้มีในเลือดใดกามบุชียังสอบทั้งไงนี้คือบันดักหมอกปิดข้างประเทศไทยยังหมอกสางซองในเลือดใดขมายหนึ่งบันจอดขมายท่าเกิดจิตติสกอได้บันการกับองค์วัดจมนุ่มมาจ้าเจ็ดไทยตะวันได้เลือกการเปรียบเทียบองค์ตัวหนึ่งเรื่องประสาทพีระมิดหนึ่งเลือกล่างบัมเพลย์กาโกการประเทศหนึ่งไปเซฟจอบกับนอตแฮดเนี่ยประจันจิ้วแต่ควันแทนติดผ่องตัมโพเฟสบุ๊กระบบไทยได้เมนชมทาทุลุงบันจบสายทานเมนเนี่ยเลียงบันไดสกุลมาเนี่ยบันบังฮอกพอตังมุ้ยกูออกจับอารมณ์ในขนมบันไดสกุลหายก็มีการสนับทานทางประสาททมอบเซ็งเซ็งได้เมนเลยตึกได้ประเทศกัมพูชีปัจจุบันนี้อาจมีประพบหมอกปีข้างประเทศไทยได้เมนเนี่ยเลียงบันไดสกุลมาเนี่ยบันบังฮอกในขนมกรม Amazing World Culture Club ได้เสียท่ากัมพูชีบันยกทมอบปีประเทศเสียมเตอร์สังสังประสาทนี้อรุมินตีมวยสกบันกรดคาดบริรัมมีทมอลิสันทังประมาณ7 ปีไรในจอบปรมดานกัมพูชีได้เก็บบันเคยสละสนามกัดทมอยุกตะสังสังประสาทเซิงเซิงในไอแคดพีไอซานประเทศไทยรวมแตงประสาทพนมรุ้งนังประสาทเมืองตามพองได้ตีปีกลายกัดทมอในแคดในกอริซิมาในช่วงไอพิธีกรงประมาณ40 กิโลเมตรได้เก็บบันเคยสละสนามกัดทมอเจริญได้เจริญเจริญจิจูโดยเช่นเกสนาธานท้ากาปิมุนพลอบมีนกายกทมอปีกลายนิตะสังสังประสาทในกบายกบายโดยจีประสาทเมืองเค้กประสาทนนกูประสาทเมืองไก่นังประสาทเฮนพิมายจีดาวบ่อยกลางกัดทมอเนื้ออดเชียนจีตาประยาคันสระแก้วเกสังเกตเคยมีสนามกัดทมอดำเนินยกตะสังสังประสาทไฮตินี้มีประปุตรุกได้มีจรักชีอาโซคอมพองได้ตัมปอเฟซบุ๊กฮัลลือบานในเยติธากลายเป็นมีการบังฮอพอตางทมอประสาทรุ่ยมกในเลงบันไดสกุลจิตจันเนียบานโจมกบันเชนจบอลขนมหนุกจนจิตไทยมันเนี่ยในเยติธาประเทศภูเพ็กในคายสกุลนครก็มีกลางกัดทมอพองได้หรือไอจนจิตไทยมันเนี่ยติดบานชลายตอบท้ากลางกัดทมอภูเพ็กหรือกลางกัดทมอบารันคือจีกลายปลาจมเนตดังพนัยประวัติศาสตร์โบราณวิจีหนึ่งธรณีวิจีดอกสำคัญมุ้ยระบบแคดสกุลนครได้เสร็จในเชิงพนมผู้ผ่านกลายนี้คือจีประพบทมอหนึ่งสัตว์ได้เก็บปลาปลาสำหรับสังสองอากีหนึ่งมีอายุขนงสัตว์บอติดดับประมุ้ยหนึ่งติดดับประปีจนอาจนจิตไทยเซนเจนในเยธาบันเตติดขมายหนึ่งอาอังท้าจีระบบคลุนมันขันมันพลายเตได้สรกบานกรุดแคดบริรัมนังแคดนกอริซิมาทลบจิกแคดระบบขมายไปหมุนแฮดนิขมายบันกัดทมอปีนี้เตอร์สร้างสร้างปราสาทในขนมประเทศระบบขลุ่นตัมโพเฟซบุ๊กฮันเลอร์บันโดสร้างมาเตอระบบจินจิตไทยมณฑิตท้าสระดีนขึ้นในตนังเอซิบได้โปรเนสร้างสร้างพีระมิดคือเชปูซับเซนคเนียคอปีจินจิตเอซิปปัจจุบันได้จิปูอาหรับจินจิตเอซิปปัจจุบันมันทลบอาอังทาขลุ่นบันสร้างสร้างพีระมิดนู่นไหลจำนายอังกอร์วอดเวงควอยสองไซน่ะตาจินจิตขมายปัจจุบันสร้างสร้างหลังเมกแมนดูกอตปนแต่บารังบันประกุลปราสาทอังกอร์วอดแต่ออยขมายดับใบบันเจ็ดท้าบารังมีสุดกรุบกรองเลยขมายรีไอเนะกับนอตกาสร้างสร้างอังกอร์วอดคือเชปูซับเซนคเนียคอปีขมายขณะขมายกรอนตาจิติสกอได้เกย์ประโมลกำลังหมอกสางสองประสาทอังเกอร์วอดปนอจังกรอจินจิตไทยเซนจิตในเยธาหนึ่งมิ้นกลายกัดทมอจิจันติดในขนมแคดสกุลนครนั่งปฏิไลก็ปันตายสำหรับทมอได้เกย์ยกตัวสางสองประสาทอังเกอร์วอดนู้กูตาจิตทมอยกไปพนมกุลินในขนมประเทศกัมพูชี
บอสไลต์ตอบเป็นการเลือกลางระบบในเลงบันไดสกุลไทยยึดขยมจะจนจิตขมาสมยมเรียบบันแถมติดท้าการเลือกลางอาจจะการปัดไทยก็มันข้อต่อไอติอาจปัดโดยชนะเหม็นไปโปรกาดามไลแดนใดอาณาจักรขมามหานครบาลเลสันทังตระดาประเทศภูมินั่งประเทศจันขณะไปนู้ในมันตอนมีวัตถมินประเทศเซียมหรือไทยในไลนุติให้แดนใดกัมพูชีแตงมูลปะเป็นจะได้สมบัติพกตรอบได้แก่ไฮท้าแดนใดสุวรรณภูมิได้ประเทศไทยอ๋อโลกบันทึกยกหมอดักเชิดชมัวประเลียนยนห์โดยได้สกาโลกบันสกอเปียทาสวรรณภูมิในเองลูกชายตอสกามัสคือจิปอนสรีบังแคดระบาดโลกมหาเศรษฐีพิพิธโลกอีลอนมัสก์นั่งจีพลัดตะกอเพียบยนต์ระบาดสหรัฐอเมริกตอสกามัสบ้านในเยธาการคลาดจะจีปอนสรีระบาดมหาเศรษฐีอเมริกคือจีโปเจย์มุ้ยหายก็จีบันดาซามุ้ยพองได้โดยสถานการณ์โจมตีตั้งสำหรับทอดเพียบยนต์ทำไมระบาดขยมคือมีดำไลขั้วกับปะปกแต่มาโดลูกชายบันบันโตเตธาดำบอลสำหรับการทอดเพียบยนต์นู้คือจีทอมดาตายมีดำไลตรำตายปรำปนดลาขนมุ้ยทั้งไงปนตายในเปดเกลือชมุขยมเนตในการกัดดำบอลนี้มาจีดำลังดำไลลิมระหอตดอปีมือปรามปนดลาเนื้อขนมมือทั้งไงไอหนอในปุกเกยโรจลามทบองปรอชบองระบอกขยมจุ่มนายกรึบยางสำหรับขยมปนแต่บีมันปิดนุติยงตามลูกชายตอสกามัสมาในดังถากาทวจิสัตย์ยึดระบอกอีลอนมาคือจิตได้มุกปีปีปรูวีช่วยบังการตำเนตตำเนกางเงียขนมสังคมกันตะจันปนแต่ทวอกรชูประเตะเตือนนังสมเปียดกันตะจันพองได้ตุบะจิยังนาทอสกาบานในยิกาเมียนเนียมตะโกนมาคือจิโปใจมุ้ยหายกดบรรดาจังพลับดนุติลูกชายตอสกามัสการนัชนามไปป้อนประมุ่นโดยเจ็ดสบุญบนตบีลอนมานังบองประทมนาทีดามิชมูธากิมบาลมาลูกชายบัญชาประดามทวีการในขนมพลติกามพิบยุนในขนมชนามปีปอนมวยหายบานพลัดสายพิบยุนระหดตะดอเชียงฮาสบรึงมกโตนังดอเป็นดีหายกอดก็จิตสถาปนักนังเชนยุประตบัตในพาชินฟลิกได้จีกรมหุ่นพลัดนังเสวากามสติมดามินไอเกเตในขนมคลัมซามโนสเจตนาพองได้จนจะได้มองหายทายเรื่องราวระบาดในเลนติ๊กต็อกระบายชมูเฮตี้นั่งในเลนมาได้สังคมเฟซบุ๊กระบายชมูจ่ายแต่บ้านประตูก็กรากนั่งจะใจไว้คณีมันทอมมาได้ทำไมนี่ติดทราบจ่ายตาก็โรนเปียริก้นปีสำนักในเลนมาได้สังคมโดยคณีกลายปลาเปียสำได้แต่การเฮตี้ปีมกระบาดลุจรุกไว้นั่งปลาเปียทัดใส่มันจำใส่เพราะมันจำเพราะนั่งซอปนมันให้ตังปิดลุจรุกไว้ระบายตามติ๊กต็อกมาขณะการไปยกไม่นิ่งจอบจมวยการไล่ระบาดในเลนติ๊กต็อกมาเนี่ยติดหายทายใจจืดเฮตี้ก็บ้านมาเจ็บปีตมหงประดับบอกครูได้โรบานกันลองหมกนี่พองได้กาปิยมไม่นี่แจต้าได้มีกันแหน่ใน Facebook อเล็กคอนัดเรียบันไลน์ในยัยเรื่องจิจราในจอบเตะโต้หนังกาบังฮอซาระบอกแน่เลยติ๊กต๊อกชมูจ่ายจืนมันเตรมตาปะเนาะแจต้าบันคอซูขณีดับตัวชมวยจ่ายจืนแต่มาด้อนในขนมไลน์ปรุงมันจังไอเฟนแตงซองแข้งเมียนกาโยจะล้อมขณีชมวยขณีนี้ได้แจต้าก็บันคอเตยเฮตีโดยขณีปรุงกาได้แก้บันในยัยจอบเตะโต้หนังเฮตีคือเดอร์ซาแต่สเตเทอร์ระบอกเฮตีแต่ซานุตระบันลบให้ครูนตระรองตกตายมาข้างตะวันปนแต่บ่มน้องในจังข้อจุดตัวมันบานสำหรับไลน์เดอร์ซาแต่มันเมียนเฟรนขนมเฟซบุ๊กจมวยขณียังนำเป็นคังใจชื่นกอบันไลน์ในเลิศบันไดสังคมต่อครูนวิ่งโดยขณีพังได้นงการไลน์นูเฮตี้กับบ้านโจมอนในเย่พองได้โดยบ้านไปเจ็ดท้าผู้เก๋กับปงแต่ถอดวิดีโอโปรโมทจมวยขณีเฮตี้บ้านในเย่ในนงการไลน์แท้ครัวเหมือนบ้านตั้งครัวไอจีดาราไอนูเต้กรอนแต่เจเน็ตเวอร์วิดีโอดับเบิลเกียร์สายตายปนน์ให้กองมันจังตอบต่อฉันเตะโต้หนังเปียดได้เก็บบ้านบุลี่ปีรูเปลี่ยนหรือจีบพี่ประบอกครุนเลยเนตเลงติดตอกคังเลนี่บรรทออทาคลูนเรียนบ้านจับตรมถนัดตีประบุนปนอ๊ะมันบ้านทัวกำซอดเอาไว้นูเต้ให้คลูนเกมีนมกระบอตรมตร์มีนเตะมีนลานมีนมาโตจีระบอกคลูนเตะระบอกอปงมาได้ก็มีนเตะปตอคลูนก็มีนเฮตี้บ้านมาเจียยานจับติดแทะบ้านซัวทาตังปีหลับใบตามติดตอกม็อกให้เชียนเจิงโจ้ขนมวิไซนิซาวปนมันหายรูเกบ้านในเย่ได้แทะตังปีเลงโจติดตอกกันลักชนะหมกนี้คลูนบ้านสันซำลอยเต็งเตะดำไรเชียงดับเมินดอลลาร์ยังนาจงวังเรื่องข้างเลนี้แตงเพกีจ่ายต้านึงจ่ายจื้นเฮตีแฟนๆระบอบปุเกสเตมินกากอมโตรเรียงครูติดตามการกัดระบอบปุเกฮาร์ทเวย์เพกีสเตมินแตงมาเตะกอมโตรนึงมาเตะรีกอนโดยขณีพร้อมแตงตำลีฮาร์ทพอเรียงครูสำหรับเรียนบทโยอย่างนั้นคือติดตามการกัดระบอบโลกเนี่ยอ
กับไปทั้งไอติมอภัยมวยไข่ไม่ทุนักกันลองหมอกนักกรรมธิการเรียบจำกับวัชนาประเทศไทยบางประกาศตัวสมาชิกสภาดำนางเรียจำนวนพรำรวยเนี่ยให้แก้สังเกตเข่งถากขนมทั้งไอเดดานี้โลกประยุทธ์จันโอจาเจนยุรัฐมนตรีหนึ่งรัฐมนตรีกระทรวงการพิจิตรบานทั่วดำนางมุมเป็นกลางอิระบลูกในไอวิมีนอรทัพพิบาประกอบด้วยปริยากาศสงบสงัดตามสิกได้อริกาปรเมนปีเมียรัฐาภิบาลไอดังท้าหนึ่งอาเกียติบัญชีกาท่อมดำเนินการยาไลระบบโลกอุปะในยุรัฐมนตรีหนึ่งรัฐมนตรีประจำการยาไลในยุรัฐมนตรีเนเปมุนนีกบาลโปรโมทสัมเพเดะปราบปรับตัวคลุนเจ้งผ่องใดคนใต้ในการยาไลทั่วการระบบโลกประวิทย์วงสุวรรณอุปะในยุรัฐมนตรีดับบังยกไตรเนียมกินจำนู้เกเรกาท่ามันต้อนบานเร่เจงตีน้องวิมินอรถาภิบาลขมิ้นสัมเพเดปราบปรับตัวคลุ้นจันเตจำนายประพุทธรูปได้ลงประยุทธ์จันโอชาดำกอสำหรับปูรุกโบจีขนมการยาไหลทั่วการบอลลูกนู้แก้บ้านดักจิ้งจุ้นแต่การลมเนยท่าบอลลูกรุ่ยรอลหอยรีไอไอกระซาสำคัญเซ็งเซ็ดได้เหมือนปราบปรับตะบังเก้กมติเจ้าคณะเกย์โปรโมตุกไอกระซาคลาติดดับใบเตรียมประกอบการยาไหลทั่วกาอ้อยเตอร์นายกรัฐมนตรีทำไมเกริกาติดหาลูกประยุทธ์จันโอจาในแต่ทัวก้างเหตุบรรทออติดอรหกณะอรมันไตรทำไมจมกบมเป็นตัวนติจิพลิกาการประมอสสัมภเรจังไกรการยาไหลนี้กลายเป็นเมียนสิกได้เรกาถาลูกวิสันโนแกล้งงามอปะนายกรัฐมนตรีบางประกาศกำหนดเป้เวลีอ้อยกิจประชุมคณะรัฐมนตรีเจียบหาหนึ่งเมียนการจรุดประเทศสภาในทั้งไงตีดอกใบค่ายกากระดาพร้อมแต่งตั้งแต่งคณะรัฐมนตรีในทั้งไงตีมอภัยมวยค่ายกากระดาชนำปีป้อนมอภัยใบกบดาราจำเรียงเจ้าจ่าในเนียงเมงกาเปจตาปอนซาซาดาราจำเรียงสกปิไซแท้มันตรำตายจำเรียงปีรูหายสะอาดเต้แถมแต่งบานปอดดำลายดาวริมจบ้องนึ่งมาจากดาวตีดการซาซาระบอกกบูดาราจำเรียงรุกนิดเวลังกราเปสกปิไซบอดสลายลังเว้นหนุบบอดจำเรียงมวยบอดมีนจำลองเจิงแท้ถนอมเกจำบันทากันลองมอกมีนดาราจำเรียงมวยจำนวนบันบอสไลบอจำเรียงบอมาจากดาวไปคลับบันบานปอเกรดิตเอามาจากดาวทว่าไปคลับมาจากดาวบางแห่งอารมณ์สบายจัดนึกมาจากดาวมวยจำนวนเทียบกอมันเยไวจันไลประตูจีนเนี่ย cover รูปนุ่มเหมือนบานปอเกรดิตไอคลุนอย่างแน่แจ็สได้โดยเรื่องทำไมกันลองแต่นี่เจดามยังนำมันนำประเทศไทยตีมาภายใบขายมิถุนานี้กบดาราจำเรียงเมกาปิจิตาบันโปซาซาสกปิไซดาราจำเรียงประจำผลิตกรรมซันเดย์แท้เจียงปีรู้ไฮส์อาติดจีบิเซคือบานตอนดำไล่ดาวริมจะบอกหนึ่งบอสมาจากดำเนียนเนียงเมงกาเปจิตาบานเซย์อย่างโดยชนะแท้ปิรูไฮส์อาร์ติสปิไซออกคนโปออนใส่ได้ปอดดำไล่ดาวริมจะบอกมาจากดำจุนโปออนการตัดตัวบ้านในการสลายกอมโตรจันจันกูเป็นเจ้าพองได้แท้การซาซาระบอกกูดาราจำเรียงเจิงจารุปนี้ทวารังกราดาราจำเรียงสกปิไซบานบอสไลบอดจำเรียงมวยบอดมีนจำนองเจิงทาถนอมโดยบานเป็นเจ้าอย่างจับบาจับบาท่าเจียสำเนียงดำระบอกอัธิเรศสำเร็งมีหลุกซนซีสมดหนึ่งบอสไลตามมุมนอมในเนียงเมงกาเปจเต้ให้บอสไลลังไว้ดอยรูปเนียงตะวันโดยบานบังข้อการปิดไงตีดับบ้วนไขมิถนาในขนมวิดีโอนู้สกปิไซบานตบแต่งขลุ่นจมูกสำเร็จบอมเปียประไปนี่อย่างสอสแอดให้เนลเลงบันไดสังกมกับบานโปซาซาท่านี่จึงปิโรนะในขนมปัจจุบันเรียงเว็บบัตนี่ทำไมนี่มันตรำใจมหาชนมีการเพียบอัลปีอดุดกลากรอบเบิร์สมรัฐบานประกาศแต่งตักภายในท้าจิกโกนเพราะอัดคันสลาอัตริกสำเร็จมีลูกเซนซิสมุดแต่การมีการจะใช้คะแนนเวทเนจจานดองไทม์แต่งเตรียมตีอ้อยมีการเป็นนักดีเอ็นเอจึงมือนงโกนใส่ลูกเซนซิสมุดไทม์แต่งคณะได้ลูกเบิร์สมรัฐก็มันคลายในขนมการเป็นนักดูไลตัวใบจะยางน้าบ่มนองนี้มันอัดสมรัฐบานไลได้สาเพียรเยอะลูกเซนซิสมุดมันอัดในหยาดไลลูกเซนดาระเนสราจิริประวัติศาสตร์สลับปากกอขมายระบายระบายชีพเสะทำไมนี้เรื่องลูกบอลสำหรับได้จิกนประอัดคันสลาระบอบอัตริชสำเร็จมีสันสิสมดลูกมีนการสราจิริจิจรานดำใบจมเรียบจุนตะดอมมหาชนอัมพีเรื่องนี้เจริญปัตเอริมันแมนขณะมีนการเล็กลางจิจรานจมวันอยู่เรื่องนี้ระหดจังไอลูกบอลสำหรับเป็นดีเอ็นเอจมูกหนึ่งโกนใส่ลูกสันสิสมดท่านติดพองนัดถึงอันที่มาภายปีใครมีทนานี้บ่มนองได้ลูกจังไอ้ลูกเบิร์ดสมรัฐเป็นนัดดีเอ็นเอนู้มันอาจกะลางโนไลฟ์ไปปลุกเพื่ออะไรเยอะลูกสั้นที่สมุดบานปะได้สายมันเอาก้นใส่จมูกแต่เนื้อระบากดเทอร์ดีเอ็นเอโนเต้ให้ก่อประกาศมันตัวสกอตท้าเออร์นี่คือจิกาปัดได้ในบทตามการบัญชีนั้นเลือกบันไดสังเกตมันระบาดลูกเซนดารา
ขนมโนได้โลกบาลสำนองโปกมอยมีนกาคังสมาเจเดียมดามสอบแพรเยลุกซันซิสมดไปปรุเรื่องนี้มันกูกาไลน์ในขนมไว้จังคณะระบกวัดได้กดกระโปรงตรายกาเพียบสงบสงัดเพื่อบนทัวตีนสดาพอและนักเหนียวใบใบต่างอ๊อสลับตาสมาจ้าบานมักตามบันไลน์เพียบสงบสงัดระบกวัดได้บานบันเจท่าโลกในแต่เชียมจังช่วยบังหันหรือช่วยสราชิวเราเกิดท้อจูเนตต่างปีเจ็บบรรทออติดตามได้เอาไว้ได้ทุกตัวบานจมูกคณิตได้ไอกระดอมจมกระซ้อรถเลขาธิการกระทรวงประมินบานบางฮอจะเลื่อเรื่องนิทาเรื่องอัดกำบังระบบโลกสันซิสมดขมิโนนามันเนี่ยบานดังกลายปีคลุนลูกนุติให้เรื่องแตงนุกบานสลับเตอร์จมูกนกอดอ้อแต่ไฮไอกระในโลกบดสมรักมันกู้เตอร์บานกาสไลบันโตนุติปีประกอบกรนแต่ดังเรื่องร้ายตามแต่มาดาจินจำในเย่ปรับแต่บานอกกตาสำคัญประสันบายโยธากอดมีนสำเร็จจริงหล่อสมจุยปอดกำลังจัดกอดดำไอกอดคัดคำอภิวัตสมัติเพียบเชียนตัวบานเพียบจกใจในเลือดวิสัยจมริ้งระบบกอดสมรับรุกยมคือปัจจัยคอนโทรลสำเร็จระบกอดได้อัดเชิงบอดโลกซันซิสมดบานนังปีรู้มายังมาเนี่ยสมสนาไอโลกบอดสมรัดคัดคำฮัตบันแทนติดนำไปอาการตะลอ้อประสาทแรงในกิจการเลือกลางบันแทนติดระบกรถเลขาธิการกระทรวงปอดมีนคือไอเดนอมจุ่มกุศลเมื่อมันดังท่าเปรโปรลมจงเกียงตามดอกเพลิงเอาไว้ก็งองอดอดปนือสองโอนอ้อยพองจำในตีนี้ดอยสิเหี่ยมสงัดบองนักเคยคดียงตามประพบปดมีนระบบ SCMP ระบบจันกาปิดทางไงที่มาเพย์แคมิทนาบ้านไอดังถาสถาปนิกอลีบาบาเกลูกเจกมาบ้านชุประจมจมูนในยุปรตบัตทำไมลอยเทอร์การมเล็กปุ๊กเกออัพดาวเตเลวิติกาอีคอมเมิร์ซเท่าเบาได้จะตีปซาออนไลน์ดับเป็นในยมบพอดระบบสกาลูกเกิดประจมมูนี้บ้านทเวลังปีใบสัปดาห์มดเกลูกเจกมาบ้านประกาศประทินกรมหุ่นทำไมระบบเท่าเบาเกลูกเอดีวูยงมิงนั่งโจตะการดำเนินจมูนในยุปรตบัตระบบกรมหุ่นอลีบาบาจากไปทางไหนติดดับแขกกันยะชนะปีป้อนมาภายใบคางมุกนี้ต่อเติมไม่ดักน้อมสำคัญสำคัญระบบทางบ้าทีมอลในอาลีบาบาบ้านในใหญ่ถาตัวใบจะแจกม้าบันบอบองตุนตีแต่งอ้อในขนมกรมหุ่นยังน่ากอดได้ก็ปันตากวดคือในแต่จิมมี่ดักน้อมดอลอ้อหนึ่งอัจฉริยะพอดได้มนุษย์กรุ๊ปนี้กู้แต่จงจำรู้กวาดแจกม้าบ้านในใหญ่ในขนมซาปนมีทางกรมหุ่นอาลีบาบาหนึ่งมันอายกรุ๊ปกรมทีมสายอีคอมเมิร์ซทางบ้าระบบจันแต่งมูลบ้านจะเรียงระหดหนุ่มไหลดอยมหาสถัยภายในประเทศกาบเชียไว้ห้าสิบประมาณชนะมรุกนี้ก็บ้านเลือกล้างอัมพีเมรินระบบโนกี้ได้จะมาตรวจสอบจลาดได้ทบบานกรองริกเลือกไปพบโลกอระยะเพื่อจะจันชน้ำก่อปัญตาตรบานบัดนั่งปัทไทยประธานในขนมนันนีกาสมาร์ทโฟนทำไมจะเป็นได้โลกบานบารอมท่าอาลีบาบานั่งเตรียมแต่บรรจับโดยโนกี้ได้มหาสถัยรูปนี้ก็บานสำหรับจะเลือกการประราชัยดัดทอมมวยระบบกล้องเมรายะก็ดักดำไปบางหันท่าสมบัติเมดึกนอมทอมทอมหรืออัจฉริยะก่อจีมันพอดอัมพีประราชัยนู่นได้กรมลักพองท้าตาวบ้าตะบันบังการล้างกาปีมาเพชชนามุนคือจีวิติกาเป็นกิจกรรมอิเล็กทรอนิกส์ดอมบงเกอระบบอาลีบาบาจมูนังมหาจตาจองพดูครัมฮอนเยอระบบอาเมริกโดยจีอีบายกาพลาพดูบานจุกเจยอย่างคลังในขนมการแท้ตีนเป็นกิจกรรมโต๊ะออยลวดตามอินเทอร์เน็ตบุคลากรตาวบ้ามูจิมูนบานบังเจท้าสำนักระบบเช็กม้าตะบันบังปิงพลิมพลิมโดยอาลีบาบาบานการบันทอยกาอปทอมทนทินจีบรรดาบรรดาสำหรับวัตถุมินดำไลปุ๊โดยจีไอโฟนก่อปัญไตบานบังการในการเลือกตัดชัดสำหรับ
การผลิตได้เป็นดัมไลต์โตชิ้งโดยเจอสรามตุลสับไอโฟนหนึ่งเครื่องตบแต่งได้ลุกดาวอาชีพการขนาดโตชิดังโลกบาลรวมเล็กตัวดาวเพียบชนิดดับน้อมกรมหุ่นอาลีบาบาตระแต่บรรทออทัวร์ชีกรมหุ่นอินเทอร์เน็ตได้ประดาวตะลือบอลปีศาจเนปราปราจีจิ้งการปลายคลายคลุ้นตัวชีกรมหุ่นลุ่ยได้บรรทออดัมนาคาดาวจำนายตะลือกาเป็นชดอรบอลเนปราปราโดยชนิดหายนักน้องเพื่อชัดๆขังมุกนี่อาลีบาบาตระแต่จวบสาระสำคัญตัวหนึ่งโซจินิจกอได้เตะตรงตัวหนึ่งจำนวนเนปราปราประจำทั้งไงประหยัดเพื่อได้อัตจิจนสนะในขนมบันไดตึ้งจมหนึ่งหนึ่งเชี่ยไปเสะไตไตดำรายจัดบ่ออัตจิจนแตงอ๋อในเครื่องปฏิหนึ่งกลายปฏิพองได้ลูกไซมังนิ้งได้จีเนียโนปิกระสุนแกบรติจันบานเชงสกัดได้ประกาศมุ่ยเปียปอนต์ตนังประเทศในตะปันใดอเมริกลูกจูไบเดนได้บานในเยธาไม่เด็กน้องประเทศจันลูกซีจิงปิงคือจีไม่เด็กน้องประดิจ่าลูกประเทศในตะปันใดอเมริกบานในเยแบบนี้ในขนมประเทศจุบเลี้ยงบริจาคพระสำหรับคณะปะประเทศทวีปไต้การไปทางไอติมาเพย์ใครมีธนากล้องมุกนี้ประเทศในตะปันใดอเมริกลูกจูไบเดนบานทลายท้าแฮตพอลได้ประเทศในตะปันใดจันลูกซีจิงปิงมันเป็นจัดอย่างครั้งในปีเดียวลูกจูไบเดนบานบัญชีออยเกมันบอลลองซการระบาดจันได้ขนมบอลลงนู้บานบังเปออุปกรณ์เซฟกาให้ลูกซิจิงปิงมันบานดังถาบอลลงนู้พอฮาตัดดอตีน่าหนุ่ยไหลโดยชนะวิกฤตขมาเอียนนะสำหรับไม่เดือดนองปะได้กาได้มันดังถาเมียนเรื่องอะไรกาไหลจำนายลูกไซมังนิงได้ชนะน้องปีกระทรวงการบริเตจันบานมาเจ็ดถาการเลือกล้างระบาดโลกโจไบเดนแบบนี้คือจะเรื่องขมิ้นประหยัดนั่งความเพียบตัวตัวข้อเท็จอย่างขลังโดยชนะเปลี่ยนสมัยนี้จะตกถาคือจิกาโยยงนโยบายโดยบักจำฮอนั่งรุมลบตัวเลือดสลัดท่อกาตูดการในบอลลงจันฮอฮาโจได้อากาศระบาดอเมริกนู้บังการลางกาปิดขายกงเพชรชนะปีป้อนมาภายใบกันลองเตยไฮเกสังสายท้าวีเกเจบาลองเสือกากระปันใต้ประเทศจันบันมาเจท้าวีเกเจบาลองสำหรับเป็นนึกมืออากาศเทียนไต่ปนน้องและบันฮอฮาจันเตกรายประเทศหัดกาการลางในปีนู้บันทัวลูอัตโตนิบลิงเคนรัฐมนตรีกระทรวงการประเทศอเมริกเตยปนเยเปในขนมกาทัวดำนาเตยกันประเทศจันตำแหน่งตำแหน่งระเวงอเมริกหนึ่งจันมีพิบรังโกรังเกือจมูกคณีเชี่ยบันตอบันตอบโดยเจริญสังคีปนจักรมระเวงอเมริกหนึ่งจันในขนมจำนวนอดัตประเทศในตะปันใดอเมริกคือลูกโดนัลด์ทรัมป์ดอยจันบันอาอังท้าไต้หวันคือจิตตะใดมวยพนักระบอจันจำนายอเมริกบันบันบอลลงจันปีพุทธศักราชวีคือจีบอลลงซึบกาสังัดให้การไปเปย์กับหลงมกนู้ประเทศต่างปีกบาลบังฮันในเอริยาบอดจองโจจาจมูกคณีได้ก่อปันตายระหดมาดอปีนี้ตำแหน่งตำแหน่งระเวงประเทศต่างปีมันตอนละอประซานุไลการปิดทางจิตดับประมุนไคมิทนาชนะปีป้อนมาภายใบหนีแอลเบิร์ตเกิดเชื่อกรมหุ่นอากาศจอหนึ่งอวกาศอันตรายจิตระบอรอบบานประกาศท้ากรมหุ่นอากาศจอชินมุกเกอระบอบปฏิอันดีได้เมียนชโมท้าอันดีกูบานจอกเกตปลอมเปลี่ยนตึ้งยันฮอดดาวชนะบอมพอดในเครื่องประวัติศาสตร์อากาศจอเป็นนิจกรรมกรมหุ่นแอลเบิร์ตบานจอร่วมในเครื่องปีป้อนยันฮออันตรายจิตในเครื่องตีกรงปารีประจำชนะปีป้อนมาภายใบบานบัญเจต้ากรมหุ่นอินดีกูบานบัญเจตึ้งยันฮอประเภทเอใบไรมาภายจำนวนเชียร์ตึงยันฮอสรอปีกรมหุ่นแอร์เบิร์สระบบกรมหุ่นอากาศจออันดีสมาร์ตนั่งไม่ปอนใบรอยสามสับเครื่องโดยชนะอันดีบันคลาจะเชียร์อัตเตจจนดอททอมบอมพอดในโลกได้บันตึงยันฮอประเภทเอใบรอยมาภัยจิมมี่คลินิกกรมหุ่นอากาศจอฟลายนัสระบบประเทศอาหรับอิสราเอลบันบัญเจท้านั่งตึงยันฮอประเภทเอใบรอยมาภัย NEO ปีกรมหุ่นแอร์เบิร์สจำนวนสามสับเครื่องพอได้โดยชนะการบัญเจตึงยันฮอสรอปประเภทเอใบรอยมาภัย NEO ระบบกรมหุ่นฟลายนัสสมาร์นั่งประมาณจิมมี่รอยมาภัยเครื่องแอนนอจำนวนไอกรมหุ่นอากาศจอแอร์มอริเทอร์สจีระบบประเทศสตัดในขนมละมอนแอฟริกขังการบ้านในเยธานั่งตึงยันฮอประเภทเอใบรอยห้าจำนวนใบเครื่องดังใบปุ่งริกาฮาฮาในขนมทริปอรบนึงอาซีคางตะบุงกรมหุ่นแอร์เบิร์สบานบัญเจต้ายืนห้อประเภทเอใบรอยมาภัยมีนจระเพลทอมบอมพอดสำหรับแนวดำนาดาหายยืนห้อนี้บานปราปราปัจจัยการบัญชีจ้องกราเกบอมพอดจำนายยืนห้อประเภทเอใบรอยมาภัย NEO เก็บบานดำไล่ในเครื่องรุ่งจะจำนวนบุญกลายในเครื่องประเทศอาลามองบารังสหรัฐอเมริกนั่งประเทศจันการดำล่างยืนห้อในเครื่องรุ่งจะจ้องกราในเครื่องตีกรองเทียนจันสตัดในเครื่องพิฆาตเชิงประเทศจันได้หายท้าฟาลอาซีบันจับดามดำนาการตั้งตายไปชนะปีปอนประใบมาแล้วหอยบานดำนาการยืนห้องประเภทเอใบรอยมาภัยจำนวนเชียงประมุ่ยรอยเครื่องแอนอก